আল্লাহ পাক জাল্লে আলম এরশাদ ফরমাতুন, "فمن شهد منكم الشهر فليصمه"। তোঁয়ারার ভিতর কেউ যদি মাস ইয়ান লগ ফাইয়্যে, মাস ইয়ানল্লা দেহা অইয়্যে, মাস ইয়ানল্লা মোলাকাত অইয়্যে, তইলে فليصمه, সে যেন মাস ইয়ানত রোজা রাকে, সিয়াম সাধনা গরে, সওম ফালন গরে। মাস ইয়ান যারা লগ ফাইয়্যে, ইতারাত্তে রোজা রাখন ফরজ। রোজা রাখন কি? ফরজ। فليصمه, রোজা রাখো। فمن كان مريضا أو على سفر, যদি হনিক্কা রোগাক্রান্ত, শারীরিক অসুবিধে এবং কোনো সফরত থাকে, فعدة من أيام أخر। আল্লাহ হদ্দে বাস তুঁই সফরত আছিলে, সফর ইয়ান কঠিন জিনিস, অথবা রোগাক্রান্ত আছিলে, রোগর কারণে তুঁই উবাস তাইলে তোঁয়ার শরীরর ক্ষতি অইবো, জানর খতরা আছে, তাহলে তুঁই কি গরিবে? ইয়ার ফরের যা দিন আছে রমজানর ফরে গনি গনি রোজার কজা গরিবে। তইলে মানুষ ইবে ফরর মাসে গনি গনি আদায় গরিবো, কজা গরিবো। এছাড়া আর হনো রোজা ভাঙিবার হনো সুযোগ, রোজা অবশ্যই রাখন ফরিবো। রোজা অবশ্যই রাখন, রাইলে লাভ আছে না? নবী ফরমাতুন দে, من صام رمضان, কেউ যদি রমজানর রোজা রাইক্যে, إيمانا, কি অবস্থাত? واحتسابا, সোয়াবর আশা লই, সোয়াবর, ইমান অবস্থাত সোয়াবর আশা লই, সোয়াব দিবো যে ইয়ান বিশ্বাস রাখি, কেউ যদি রমজানর রোজা ফালন গরে, غفر الله له ما تقدم من ذنبه। আঁর নবী ফরমাতুন দে, গোডা এক মাস রোজা রইয়্যে যে উম্মত ইবের আগে এদ্দে ফিছে যত গুনাহ আছে, ওই রমজানর উসিলায় সমস্ত গুনাহ ক্ষমা গরি দিয়া যাইবো। বড় গরি হন, সুবহানাল্লাহ। লাভ অইবো না গুনাহ অইবো? ومن قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه। উম্মত, রোজা রাখিলান, রাতিয়ে তারাবি ফইল্লান, দিনর রোজা রাইক্যো দে আল্লাহ সারা বছরর গুনাহ মাফ গরি দিয়্যে, রাতিয়ে তারাবি ফইজ্জো যে আল্লাহ পাকে সারা বছরর গুনাহ মাফ গরি দিয়্যে। গুনাহ ইন অইলদে গুনাহ সগিরা। সগিরা গরে এগিন মাফ অই যাইবো। তো সগিরা গুনাহ মাফ অই গেলে গই, বন্দা ইবে যদি রোজা অবস্থাত তওবা গরে খালেস নিয়তে, আল্লাহ কবিরা গুনাহ মাফ গরি দিবো। বড় গরি হন সুবহানাল্লাহ। كل عمل ابن آدم يضاعف الحسنة بعشر أمثالها إلى 700 ضعف। বড় গরি হন সুবহানাল্লাহ। আঁর নবী ফরমাতুন দে ইমানদারর আমল, এক্কান আমল ইয়ান 10অত্তুন 700 ফইয্যন্ত আল্লাহ কি গরিবো? বৃদ্ধি গরি বাড়াই দিবো। কেউ আল্লাহ এক্কান আমল গইজ্জে দে ইয়ান 10খান অইবো, আর কেউ এক্কান আমল গইজ্জে আল্লাহ ইয়ানরে 700 ফইয্যন্ত কি গরি দিবো? কেউ আল্লাহ 10, কেউ আল্লাহ 700, ইয়ানর মানে কি? হদিন যার এখলাস, একনিষ্ঠতা, লিল্লাহিয়াত, আল্লাহরে খুশি গরনর মন মানসিকতা যার যত বেশি অইবো, পাকাপোক্ত অইবো, ইবার আমলর দরজাত তত বেশি বাড়ি যাইবো গই। বড় গরি হন সুবহানাল্লাহ। قال الله تعالى إلا الصوم, কিন্তু রোজার ব্যাপারে আলাদা। রোজার মামলা কি? স্বতন্ত্র। হদে কইল্লা স্বতন্ত্র? আল্লাহ হদে, فإنه لي وأنا أجزي به। রোজা রইয়্যে যে আঁর বান্দা ইবে আঁল্লাই, রোজা রইয়্যে দে আঁল্লাই, রোজার বদলা দিম দে আঁই খোদা, لا إله إلا الله। বড় গরি হন সুবহানাল্লাহ। আর কেন বড় গরি হন না? রোজার বদলা হনে দিবো যে? যদি রোজা রোজার মতো রাখিত পারে। الصوم لي মানে কি? হদে الصوم لي মানে الصوم سبب التقرب إلي। হদে আঁই খোদার নৈকট্যতা, কুরবত হাসিল গরনর বড় এক্কান মাধ্যম অইলদে রোজা। বড় গরি হন সুবহানাল্লাহ। রোজা তাইলে হার হাছে যাই দে? আল্লাহর হাছে। হন না, হার হাছে? জান্নাত বড় নিয়ামত না খোদার দিদার বড় নিয়ামত? দিদার ইলাহি। হক্কল এবাদতর বিনিময়ে আল্লাহ জান্নাত দিবো। বড় গরি হন সুবহানাল্লাহ। আর জান্নাতর মালিক লা ইলাহা ইল্লাল্লাহর দিদার দিবো দে। একমাত্র রোজার বিনিময়ে। বড় গরি হন সুবহানাল্লাহ। الصوم لي وأنا أجزى به। বান্দারা, তোরা কি দি, তুই কি ফাবি, কি লবি, কি দি খুশি অবি, কি দি খুশি অবি, কি দি খুশি অবি? আঁরে ফাইবাল্লাই বেগ্গিন ত্যাগ গল্লি, আজিয়া চা আঁরে, এন খোদার কুদরতর ঘোড়া গলি, বান্দার সামনে দিদার ইলাহি দি, বান্দার কইল্জা ঠান্ডা গরি দিবো। বড় গরি হন সুবহানাল্লাহ। কিয়র বিনিময়ে? كل عمل ابن آدم له كفارة إلا الصوم। হদে হালি কিয়ামতর মাঠত বান্দার আমলর যেতাইন আমল গইজ্জে, এগিন বেগ্গিন দিয়েরে তার কাফফারা দিয়া যাইবো। কি দিয়া যাইবো? কাফফারা মানি ন বুঝো মাল্লার, তইলে বুঝি ল। আঁর নবী ফরমাতুন দে, أتدرون ما المفلس؟ আঁর নবী ফুছার গইল্লো যে, তোঁয়ারা মুফলিস হন, গরিব হন, দরিদ্র হন, চিনো না, জানো না? সাহাবায়ে কেরাম হদে, قالوا يا رسول الله، المفلس فينا من لا درهم له ولا متاع। আঁরার ভিতর মুফলিস অইয়ে দে যাত্তে টিঁয়া ফইসা নাই, ধন দৌলত নাই, ইবা গরিব, ইবা দরিদ্র। আঁর নবী ফরমাতুন, হদে আঁর উম্মতত মুফলিস অইয়ে যে হাশরর মাঠত নমাজর গাট্টি লই উডিবো, নমাজর অজর ফার, সদকার ফার, ভালা ভালা হাম গইজ্জে দে, জিকির আজকার গইজ্জে দে, বউত ডইল্যা বড় বড় এবাদতর গাট্টি লইয়েরে হাশরর মাঠত উডিবো, কিন্তু আবার ইতে কিয়রে ডোঁয়ার বলে, কথার বলে, দৌলতর বলে, আরেকজনরে উগ্গা সোয়াব দিয়ে দে, ওই সোয়ার হাইয়া মানুষ ইবা হাশরর মাঠত উডিবো, আরেকজনর ইজ্জত লই টানাটানি গইজ্জে দে মানুষ ইবা হাশরর মাঠত উডিবো, আরেকজনর জাগা জমিন জোর জবরদখল গরি হাইয়ে দে মানুষ ইবা হাশরর মাঠত উডিবো, আরেকজনরে বেইজ্জত গইজ্জে দে, এইল্যা ফরিয়াদি মানুষ অল উডিবো। কিন্তু উইট্টুলালি ওই ফরিয়াদি হইবো, আল্লাহ, আঁই জমিনত দুর্বল আছিলাম, আঁরে উগ্গা সোয়াব দিয়িল, আজি ইবার বদলা আল্লাহ আঁই চাই, সোয়াব দিয়ে যে, ইবারে নমাজর ফার লই উইট্টে যে, ইতারেত্তুন তোরা সোয়াবর বদলাত নেকি দি ফেলাইবো। বড় গরি হন সুবহানাল্লাহ। হমি গিয়ে নে ন যায়? উগ্গা টিঁয়ার বদলা, উগ্গা 1 দেরহাম ধরো। 1 দেরহামর ছ ভাগর এক ভাগরে হয় দে দানিক। হনিকিয়া যদি উগ্গা টিঁয়া, উগ্গা দেরহামর ছ ভাগর এক ভাগ হনিকিয়া গজব গইজ্জে, হালিয়া হাশরর মাঠত ইয়ানর বদলাত ফরজ 700 ওয়াক্ত ফরজর নমাজর সোয়াব 1 দেরহামর ছ ভাগর এক ভাগ 1 দানিকর বিনিময়ে বদলাত দি ফেলন ফরিবো। বড় গরি হন, নাউজুবিল্লাহ। ফরর হক গম লাদে, আঁধারত হাম গরি দিয়ো যে তুঁই। তুঁই হইন ন ফারো, তুঁই টান ন ফার দাইয়ো। তইলে যিবা জোরাইয়ো ইবা অটোমেটিক যাইবো গই। হাশরর মাঠত এইল্যা ফরিয়াদি আর ফরিয়াদ দিতে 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 তইলে হান অই যাইবো গই। আরো ফরিয়াদি বাকি থাইবো। আল্লাহ হদে ফরিয়াদ গরে দে ইতার গুনার গাট্টি ইতার হাঁদত তুলি দে, ইতারে মাফ গরি দে, ইতারে লাইত্তে জাহান্নামত দে। বড় গরি হন, নাউজুবিল্লাহ। নবীয়ে ফরমাতুন দে ইতে বড় ফইর। ফরিয়াদির কাফফারা আমল দিবো দে, নমাজ, হজ, জকাত, সদকা, ফিতরা, যা আছে বেগ্গিন, হদে কিন্তু إلا الصوم, রোজা ইবা দিয়েরে আমলর কাফফারা দিতো ন, আঁর খোদা হদে فإنه لي, রোজা ইবা ইতাল্লাই ন রাখে, ইবা আঁল্লাই রাইক্কে দে, ইবা হনো বিনিময় অই ন ফারে। বড় গরি হন, সুবহানাল্লাহ। আর কেন বড় গরি হন না? রোজাদার ইবা হইলে দামি হইতে নি? তুই রোজাদার, এন রোজাদার। আঁর নবী ফরমাতুন দে, من نسي وهو صائم فأكل أو شرب। হনিকে রোজা রাখি ভুলে খাই ফেলাইয়্যি, ফানাহার গরি ফেলাইয়্যি। কি গরি ফেলাইয়্যি? হাতে হাতে গলা লত আইস্যি, আতিক্কে ফেলেটর মধ্যে গেরাস উগ্গা আছে দে মনত অইয়্যে দে বুকিরি, আঁই তো রোজা রই। এক গেরাস গালর ভুতুর, আর গেরাস হডে? ফেলেটত আছে, আর গেরাস হাতত আছে। উগ্গা দিয়্যি, আর উগ্গা হাতত রইয়্যি, আর উগ্গা হডে আছে? আর গুন বিয়াগ্গিন খাআ বইয়্যি, ইতাত্তে মনত অইয়্যে দে বুকিরি, আঁই তো রোজা রাখি। হদে এন যেত্তে কি আলাইস্যি, فليتم صومه। ইবা যেন রোজা ফুরা গরে, মুখত আছে দে কুলি গরি ফেলাই দে, আতর গিন ধুই দে ফরিষ্কার গরি, এদ্দুরর মধ্যে মুখ ফরিষ্কার গরি। আর রোজা অদে অদে আছে, ইতে সামনে সময় ইয়ান আছে, ইয়ান যেন রোজা ফুরা গরে কিয়া, হদে فإنما أطعمه الله وسقاه, ইবা নিজে খাইয়্যে দে ন, ইবারে খাবাইয়্যে দে, لا إله। ভুলে খাই ফেলাইয়্যো দে রোজাদার তুঁই, তোঁয়ার শান চঅ। তুঁই রোজা রাখি ভুলে খাইয়্যো, তোঁয়ারে খাবাইয়্যে বুলি হদ্দে হনে? আল্লাহু আকবার, সুবহানাল্লাহ। ইমানদারে রোজা রাখনর মতো রোজা রাখিলি, ইবার মুখর গন্ধ ইয়ান আল্লাহত্তে মেশকত্তুন খুশবু লয়, ইমানদার যেত্তে কবরত্তুন উডিবো। নবী ফরমাতুন, يخرج الصائمون من قبورهم يعرفون بريح أفواههم। আঁর নবী ডাক দি, ইমানদার রোজাদার কবরত্তুন উট্টুলাইলি, ইতারার মুখদি মেশক আম্বরত্তুন বেশি খুশবু বাইর অইবো। গোডা হাশরবাসী বুঝিত ফারিবো, এগুন ইমানদার, রোজাদার, মোমেন, উম্মতে মুহাম্মদী, আল্লারে খুশি গরিবাল্লাই সারাদিন উফাবাস আছিল দে, মুখরে দুর্গন্ধময় গইজ্জে, আজি আল্লায় তারারে কবরত্তুন তুলের দে, এমন ঘ্রাণ দিয়েরে যে ঘ্রাণে গোডা হাশরবাসী ফঅল অই যাইবো, টের ফাইবো দে এগুন রোজাদার। আঁর নবী ফরমাতুন, إن الجنة تزخرف لرمضان من رأس الحول إلى الحول القابل। গোডা বছর জন্নাতরে সাজায়, জন্নাতরে ডেকোরেশন গরে দে। কিল্লাই? হদে لرمضان, রমজানর খাতেরে। বড় গরি হন সুবহানাল্লাহ। আঁর নবী ফরমাতুন দে, فإذا كان أول يوم من رمضان, রমজানর যেত্তে ফথম দিন শুরু অইয়ে, هبت ريح تحت العرش من ورق الجنة على الحور العين। আল্লার জন্নাতর আরশে আজমর নিচত্তুন জন্নাতর এই এগ্গুয়া বাতাস বাইর অইয়ে দে, জন্নাতর গাছর ঢেলি ফালাত্তুন বাতাস বাইর অইতে অইতে আল্লার জন্নাতর ডঁর ডঁর চক্ষুআলি হুরে গেলমার গঅর মইধ্যে বাতাস ইবা লাগে। আতিক্কা যেত্তে বাতাস ইবা লাইগ্যে, হুরে গেলমা অলে বুঝিত ফাইজ্জে যে রমজানর চান উদিত অইয়ে। বড় গরি হন, সুবহানাল্লাহ। বাতাস ইবা রমজান ছাড়া আর হনো মাসত বাইর ন অয় হন। হুর অলর গঅত বাইজ্জে, ইতারা টের ন ফাইয়্যে। ইতারা হঅদ্দে, فيقلن يا ربنا اجعل لنا من عبادك أزواجا تقر بهم أعيننا وتقر أعينهم بنا। অ খোদা, জমিনত রোজা রইয়্যে দে, উফবাস রইয়্যে দে, তোর এবাদত গরেদ্দে, জিকির গরেদ্দে, তাহাজ্জুদ ফরেদ্দে, আওয়াবিন ফরেদ্দে, তারাবি ফরেদ্দে, ইফতার খাদ্দে, সেহরি খাদ্দে, আল্লাহ বান্দাগুনরে, আল্লাহ আঁরাল্লাই স্বামী নিযুক্ত গরো। বড় গরি হন সুবহানাল্লাহ। ইতারারে আঁরাল্লাই হন্নুন? রোজাদার অলরে জামাই বানাইবাল্লাই হুরে গেলমা অলে আরশে আজমর নিচুদি সইদাত ফরি কান্দের। বড় গরি হন সুবহানাল্লাহ। ইত হতা এক্কান হই, تقر بهم أعيننا। ইতারারে আঁরার স্বামী বানাই দি, আঁরার চকুর শীতলতা, আঁরার চকুর ঠান্ডক, আঁরার চকু শীতল গরো, وتقر أعينهم بنا, এবং আঁরারে রোজাদারল্লাই চকুর ঠান্ডক বানো। বড় গরি হন সুবহানাল্লাহ। তইলে আঁরা জন্নাতে হুর অলর চকুর ঠান্ডক, আর জন্নাতে হুর অল অইদে আঁরা রোজাদার অলর চকুর ঠান্ডক হন, চকুর কি শীতলতা। হুরে গেলমারে দেইলে চোখ ঠান্ডা অইবো, হতা ইয়ান ঠিক আছে কিয়া? ইবারে আল্লাহ এনগরি বানাইয়্যে দে, যুদি টাকনুগিরা ন আছে না ইবা? এনে হঅ যুদি টাকনুগিরার উদ্দি তোলে, এ ফঅর ইয়ান বাইর অইলে সূর্যর ফঅর নিভি যাইবো। বড় গরি হন সুবহানাল্লাহ। আর কেনে বড় গরি হন? এনে টাকনুক এনে তোলা ফইত্তো ন আগাগোড়া, কিন্তু টাকনুগিরা ল তুলিলে ফঅর ইয়ান দি ছড়ক মারিবো দে, গোডা দুনিয়া ফঅল অই যাইবো গই। বড় গরি হন সুবহানাল্লাহ। গাঙ্গারা ফিন্দিবো যিবা, হব জন্নাতি, ইবার বলে গেত্তা আইবো দে 3 কিলোমিটারত্তুনো। কি, কি, কি? গাঙ্গারা যিবা ফরিবো, ইবার গের। এই এনে গাঙ্গারা হঅররে লাইত তুলাইলে সেন বাইর অইবো দে 70 প্রকার। বড় গরি হন সুবহানাল্লাহ। আর এই গাঙ্গারা যিবা ফিন্দিবো রং অইবো দে 70 গো, এক এক সময় এক উগ্গা মারিবো। এত সুন্দর তো, তো ইতারারে দেইলে আঁরার চোখ শীতল ন অইবো না? অইবো তো, অইবো না ন অইবো? এই 70 গান শাড়ি ফরাই দিবো যে বাআত্তুন শরীলর হাড্ডি ন, মগজ ফইজ্জন্ত দেহা যাইবো। বড় গরি হন সুবহানাল্লাহ। এত কোমল গরি বানাইয়্যে দে আল্লাহ বেহেস্তি অলরে। এগুনর গঅদি গাম বাইরিবো দে বলে মেশক আম্বরত্তুন আরো বেশি খুশবু অইবো। বড় গরি হন সুবহানাল্লাহ। তো ইতারারে দেইলে আঁরার চোখ শীতল অইবো, ঠিক আছে, কিন্তু আঁরারে দেইলে আঁধা কানা, বেঁউরো, লেঙ্গা, ঠেং এক্কান আছে আর এক্কান নাই, কালা, টেঁড়া, ইবারে দেইলে হইলে চোখ শীতল অইবো। হদে চোখ শীতল গরিবাল্লাই ওই জান্নাতি রোজাদার আঁধাইয়ারে, কানাইয়ারে, টেঁড়ারে, বেঁউরোরে, কালারে, বেঁউরোরে, আদ্দাইন্নারে, প্রতিবন্ধীরে আল্লাহ পাকে 33 বছইজ্জা জোয়ান বানাইবো। বড় গরি হন সুবহানাল্লাহ। হ বছইজ্জা, হ বছইজ্জা? এই মুমিন, ওই রোজাদাররে আল্লাহ পাকে 33 বছইজ্জা যুবক বানাই দুনিয়ার 100 জওয়ানর জওয়ানি দি, হ শত জোয়ান? বড় গরি হঅ না। 123 জবানর দাড়ি মোছ কিছু থাইকতো ন, একবারে ফাকাফুক্ত, চন্দ্রর মতো চকচক গরিবো। ওই রোজাদাররে আল্লাহ জান্নাত দিয়েরে হুরে গেলমার চক্ষু শীতল গরাই দিবো। বড় গরি হন সুবহানাল্লাহ। আর কেনে বড় গরি হঅ না? রমজান ইবা এত দামি জিনিস, নবী ফরমাতুন, إذا دخل رمضان, রমজান যেত্তে আইস্যি, فتحت أبواب السماء, আল্লায় আসমানর দরজা খুলি দিয়ে, বড় গরি হন, সুবহানাল্লাহ। আসমানর দরজা খুলি দিলে তুন কি ফরিবো দে? وفي رواية فتحت أبواب الرحمة। আল্লাহর যেতান রহমতর দরজা আছে, হার রহমতর দরজা রমজানুল মুবারকত আল্লায় খুলি দে। বড় গরি হন, সুবহানাল্লাহ। তোর রহমত যেত্তে আদজ্জি, গজব বন্ধ অই ন গিয়ে? তে যেত্তে রহমত আই যাগই, গজব দূরে থাকন থাকার। আল্লাহ হদ্দে, আঁর রহমত আঁর গজবর উদ্দি বিজয়ী। কি মানি? রহমত যিয়ত ইয়ত গজবর আর অস্তিত্ব ন থাকে। বড় গরি হন সুবহানাল্লাহ। আরেক বর্ণনা আছে দে, وفتحت أبواب الجنة। বড় গরি হন সুবহানাল্লাহ। রমজানর চান উদিত অইয়ে, জান্নাতর দরজা খুলি গিয়ে, وغلقت أبواب جهنم। আল্লাহ জাহান্নামর তালা লাগাই দিয়ে, বড় গরি হন সুবহান। জান্নাতর দরজা উন্মুক্ত গরি দিবো, জাহান্নামর দরজা বন্ধ গরি দিবো। হতে রমজানর চান উদিত অনর উঁয়ারে উঁয়ারে, বড় গরি হন সুবহানাল্লাহ। তাইলে এগিন বিয়াগ্গিন কিয়র খবর? লাভর খবর না গুনার খবর? খুশির খবর না আফসোসর খবর? রহমতর খবর না গজবর খবর? বড় গরি হন সুবহানাল্লাহ। وسلسلت الشياطين। শয়তান 11 মাস ছাইল্যে দে, ওই শয়তানর ফাঁত আল্লাহর পক্ষত্তুন জিঞ্জির ফরা যাইবো। বড় গরি হন সুবহানাল্লাহ। শয়তানরে বন্দি গরিবো। বাইহাকি শরীফর বর্ণনা, রসুলে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ ফরমাতুন, من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه। আঁর নবী ফরমাতুন দে, হনিক্কা যদি রমজানত এক্কান নাফেলা হাম গরি আল্লাহর কোরবত, আল্লাহর নৈকট্যতা, আল্লাহর সন্তুষ্টি, আল্লাহর রেজাই, আল্লাহর কোরবত, আল্লাহর হাঁছে যন, বন্দা যদি এক্কান নাফেলার হামর দ্বারা চেষ্টা গরে, কি দি? নাফেলা হাম দি। এক্কান নাফেলা হাম গইল্যে, গইল্যে দে নফল হাম, কিন্তু রমজানত গরনে অই গিয়ে দে ফরজ হাম। বড় গরি হন, সুবহানাল্লাহ। আর কেনে বড় গরি হন না? তইলে ইয়াত্তুন বড় ফজিলত আর আছে? ومن أدى فيها فريضة كمن أدى 70 فريضة فيما سواه। আর হনিক্কা যদি রমজানত এক্কান ফরজ আদায় গরে, হয়ান? এক্কান। তইলে অইন্য মাসত 70গান ফরজর মর্যাদা আল্লাহ পাকে দান গরিবো। বড় গরি হন সুবহানাল্লাহ। এক্কান ফরজ ইয়ান হয়ান ফইয্যন্ত ফোঁছিবো? এক ওয়াক্ত নামাজ ইয়ান হঅ ওয়াক্ত ফইয্যন্ত? চাইর রাকাত ফজরর ফরজ, জোহরর ফরজ আদায় গইজ্জো দে, অইন্য ওয়াক্তর মধ্যে একে 70 গরি, এলা হতোয়ান আল্লাহ পাকে জানে। বড় গরি হন সুবহানাল্লাহ। এভাবে সমস্ত ফরজর এবাদতর তুলনা বাইত্তে বাইত্তে একত্তুন 70 ফইয্যন্ত অইবো। ন, তোঁয়ার এখলাসর বুনিয়াদ, ফাউন্ডেশন যদি মজবুত থাকে, 70 ন, আল্লাহ চাহে 700, 700 ন, আল্লাহ চাহে 7 কোটি, তাত্তুন বেশি বাড়াই দিত ফারে। বড় গরি হন সুবহানাল্লাহ। যদি তোঁয়ার ঈমান আর আকিদা ঠিক থাকে। এই মাসত এক্কান ফরজ, অইন্য মাসত 70গান ফরজর সমান। তইলে ইয়াত্তুন বড় নিয়ামত আর আছে না? এই সুযোগ আল্লায় হনো নবীর উম্মতরে, হনো নবীর উম্মতরে, ইয়ান হনো তোঁয়ার গুণে ন, তোঁয়ার কারণে ন, ইয়ান নবীর কারণে। বড় গরি হন সুবহানাল্লাহ। এগিন বেগ্গুন ফাইয়্যে দে হার উছিলে? বড় গরি হন না, হার উছিলে? রোজা কেনে রাইবে? রোজা রাখনর এক্কান সিস্টেম ন আছে না? আঁরার এডে রোজা অইলে মাথা গরম অই যাগই। গরম অইলে আর উগ্গুয়া হদ্দে ইতারা রোজায় ধইজ্জে। আচ্ছা, রোজায় ধইল্লে মানুষ ইবা গরম অইবো দে না নরম অইবো দে? রোজায় ধইল্লে মানুষ গরম অয় দে না নরম অয় দে? তইলে যেত্তে ইতা গরম অই গিয়ে, তইলে ইতারা রোজা ছাড়ি দিয়ে হন। তারে রোজায় ধইজ্জে দে ন, তারে রোজা কি দিয়ে দে? তালাক। রোজা তাইলে মানুষ গরম অয় দে ন, রোজা তাইলে মানুষ কি অয় দে? নরম অয় দে। রোজা মাইনষরে গরম গরে দে না, রোজায় মাইনষরে চেতাই দে না, না নরম গরে দে? আত ঠেং উদ্দো ন চলে। আত ঠেং উদ্দো। চাঁদর ডইল্যা সুন্দর বউ। 30 বরিশ অইন্য। 30 লাখ টাকা কামাইন, 1,20,000 টিঁয়া আজিঙ্কার, এত সুন্দর বিবি, চোগর সামনে দুঁরেদ্দে, চোগ তুলি ন চার কিয়া? হদ্দে রোজায় তারে এইল্লা নরম গরি ফেলাইয়্যে, বড় গরি হন সুবহানাল্লাহ। আর ইতে বলে গরমত দে রোজা রইয়্যে দে, ইবারে রোজায় ধইজ্যে দে। তে রোজায় ধইজ্যে দে না, না ইতে রোজায় এরি দিয়ে দে ইতারে? কেন হুনো? নবী ফরমাতুন দে, الصيام جنة. الصيام, রোজা অইলদে ঢাল। রোজা কি? ঢাল। মানি আঁরা এক আতত তলোয়ার আর এক আতত ঢাল। কিল্লে? ঢাল কিল্লে, তলোয়ার কিল্লে? তলোয়ার অইলদে আক্রমণ গরিবাল্লাই, ঢাল অইলদে। তো এহন الصيام جنة মানি হদ্দে রোজা ইয়ান ঢাল, মানি হদ্দে জাহান্নামত্তুন রক্ষা অইবাল্লাই এক্কান ঢাল, ইয়ান অইলদে রমজান। বড় গরি হন সুবহানাল্লাহ। আল্লাহর অসন্তুষ্টিত্তুন বাঁচিবাল্লাই এক্কান ঢাল, ইয়ান অইলদে রোজা। আল্লাহর নাফরমানিত্তুন বাঁচিবাল্লাই এক্কান ঢাল, ইয়ান অইলদে রোজা। বড় গরি হন সুবহানাল্লাহ। وإذا كان يوم صوم أحدكم, যদি কেউ দিনর মইধ্যে রোজা রাখে, তোঁয়ারা কেউ দিনত রমজান মাসত রোজা রাখে, তো فلا يرفث ولا يصخب। ইতে যেন ফিসকি ফুসুকি ন গরে, গুনার কাম ন গরে, মিথ্যা হতা ন হয়, গিবত ন গরে, শেকায়েত ন গরে, অনর কি হয় দে, ফরনিন্দা ন গরে, হারাম ন খায়, এগিন বেগ্গিনত্তুন বাঁচি থাকে। রোজাদার বিছানত ঘুম গেলেও এবাদত, তসবি তাহলিল নাই, এনে বিছানত ফরি রই হদে এবাদত লেখা অইবো। যদি মাজেদি মানুষ ইবা মাইনষর কিয়র গিবত ন গরে। হাডি যাইবো দে হত যদি ইতে গিবত গরে। গিবত গরনর আগ ফইয্যন্ত বিছানত শুই থাইলে এবাদত লেখা অই যাইবো। রোজাদার হারে হয়, রোজাদার ইবার চরিত্র হইলে, রোজাদার ইবা হইলে অন ফরিবো। আঁর নবী ফরমাতুন, فإن سابه, হনিক্যা যদি তারে গালি দে, হারে? যিবা রোজা রইয়্যে, রোজা রইয়্যে দে, ইবারে যদি হনিক্যা গালি দে, أو قاتله, অথবা বিনা দোষে যদি হনো মারামারি গরে, তহন তুঁই কি গরিবা? এত্তে অঁল উগ্গা দেখাইলে দুয়া দেখন, ইবা রোজাদার চিন্নি ন, আঁই মার দুধ বেশি খাই নে, তুই মার দুধ বেশি খাইয়্যিস বেডা, চাই ইক্যা আয়, ইবা হদে রোজাদারর লক্ষণ ন, হদে এই সময়ত কি গরিবা? فليقل إني امرؤ صائم। অ ভাই, আঁরে গাইল ন দিস, আঁর লয় মারামারি ন গরিস, আঁই রোজাদার, রোজাদার, রোজাদার। এইল্লা হই এই ফেতনা ফসাদত্তুন যিবা ফিরি যায়গই, ইবা অইলদে রোজাদার। আর যিবা অঁল উগ্গা দেখাইলে দুয়া দেখায়, এই, চাই আয়, ইবা রোজাদারর লক্ষণ ন। হন, ইবা রোজাদারর লক্ষণ ন, ন, ন। এইল্লা রোজা রাইখতে এইল্লি তো কামত আইবো। আঁর নবী আরেক জাগাত হর, الصيام جنة ما لم يخرقه। হদে রোজা ইয়ান ঢাল যদি ইয়ান ন ভাঙে, ইয়ান ঢাল বউত সমত ভাঙি ফেলায় দে আছে না নাই? وقيل يا رسول الله بم يخرقه। ইয়ান কেনগরি ভাঙিবো দে? আঁরা তো দুনিয়ার ঢাল যিয়ান আছে ইয়ান মাতুল দিবার গিয়েরে ভাঙে ন? তো রোজা ইয়ান ঢাল বুলি হর, ইয়ান কেনে ভাঙিবো? আঁর নবী ফরমাতুন দে بكذب أو غيبة। রোজাদার যেত্তে মিথ্যা হতা হয়, রোজা যিয়ান ঢাল আছিল, জাহান্নামত্তুন আত্মরক্ষার এক্কান হাতিয়ার আছিল, ইয়ান ধ্বংস অই যায়গই মিথ্যার কারণে। বড় গরি হন, নাউজুবিল্লাহ। রোজাদার মিথ্যা হতা হইবো, أو غيبة, ফরনিন্দা গরিবো, আর একজনর গিবত গাইবো, ইতে রোজা রাইক্যিল দে আত্মরক্ষা গরিবার লাই জাহান্নামত্তুন, ইয়ান ভাঙি গেইয়্যে গই, রোজা রাখি মিথ্যার কারণে, ফরনিন্দার কারণে। আঁর উম্মত যেন রোজা রাখা অবস্থাত মিথ্যাত্তুন দূরে থাকে, ফরনিন্দাত্তুন দূরে থাকে, ফেসকি ফুসুকিত্তুন দূরে থাকে, হারামত্তুন দূরে থাকে। এইল্লা থাকিলে রোজা ইয়ান ঢাল, খালি জাহান্নামত্তুন আত্মরক্ষা গরিবার এক্কান উসিলা, ব্যবস্থাপনা। বড় গরি হন সুবহানাল্লাহ। আল্লাহ পাক আঁরারে বুঝ দান গরক, আমিন। রোজারে রোজার মতো থাকিবার তৌফিক বকশিস গরক, আমিন হঅ। আঁর নবী ফরমাতুন, من لم يدع قول الزور والعمل به। যিবা, যে রোজাদার মিথ্যা ছাড়িত ন ফারে এবং মিথ্যার যত আমল আছে বর্জন গরিত ন ফারে, فليس لله حاجة أن يدع طعامه وشرابه। ইতে উয়াস থাকন, ফানাহার থাকন নান, আল্লাহর হনো দরকার। ইতে রোজা রাই যিবা মিথ্যা ছাড়িত ন ফারে, মিথ্যা হতা ছাড়িত ন ফারে, মিথ্যা সাক্ষী ছাড়িত ন ফারে, এইল্লা বউত মানুষ আছে না নাই? মিথ্যা হতা, মিথ্যা আমাল যেগিন আছে যে বর্জন গরিত ন ফারে, ইতার ফানাহার উফবাস থাকন নান খোদার হনো দরকার, আল্লাহর প্রয়োজন নাই তার। কি বুঝিলেন? এই রোজার হনো মূল্য, এই যে এই রোজা, এইল্লা যেন রোজা ন রাখো। আঁর নবী ফরমার, كم من صائم লাইসা লাহু মিন সিয়ামি ইল্লা জু'। হদুন রোজাদার আছে, ইতাত্তু রোজা রইয়ে দে আঁসা, রোজার হনো বদলা নাই। আছে কি? হদে ওই উয়াস আছিল দে গোডা দিন, ফেডত হষ্ট ফাইয়ে দে ইয়ান ছাড়া আর হনো কিছু, হনো আর কিছু। তইলে ইতে যথাযথ কি রাইত ন ফারে রোজা। মিথ্যা কথা ন কইবে, মিথ্যা বড় হারাফ জিনিস, হারাফ আমল আর নাই। কিয়া? আঁর নবী ফরমাতুন, ইন্নামাল কিযবু লিকুল্লি যুনুবি উম্মুন। প্রত্যেক ফাফর মূল অইয়ে দে মিথ্যে। মিথ্যেত্তুন সমস্ত গুনাহ আবিষ্কার অয়। বড় গরি হন, নাউজুবিল্লাহ। এতাল্লা মিথ্যে অইয়ে দে সবচেয়ে বড় ফাফ। উম্মত, মিথ্যে ছাড়ো। আল্লাহ আঁরারে মিথ্যে ছাড়িবার তৌফিক দান গরুক, আমিন। আঁর নবী ফরমাতুন দে, ইয়াকুম ওয়াল কিযবা, উম্মত, মিথ্যে ফরিহার গরো, মিথ্যেত্তুন দূরে থাকো। কিয়া? ফাইন্নাল কিযবা ইয়াহদি ইলাল ফুজুর। মিথ্যে মানুষরে গুনার মিক্কে পরিচালিত গরে। ফাইন্নাল ফুজুরা ইয়াহদি ইলান নার, আর ফাফে মানুষরে জাহান্নামো চলি যায়গই। এতাল্লাই মিথ্যে ফাফ উজু পরিচালিত গরে, ফাফে মানুষরে জাহান্নামো উজু লই যায়। তাইলে বুঝা গেল মিথ্যে ছাড়িলি ফাফত্তুন বাঁচিলাম, ফাফত্তুন বাঁচিলি জাহান্নামত্তুন মুক্তি ফাইলাম। তাইলে নবী ফরমাতুন দে মিথ্যে ছাড়ো, মিথ্যে যারা ছাড়িন ন ফারে, মিথ্যে হতা বাদ দিন ন ফারে, মিথ্যে আমল বাদ দিন ন ফারে, মানুষ এগুনর উয়াস থন আর হাঁস থন ইয়ান খোদার হনো দরকার। আল্লাহ পাক আঁরারে সেভাবে রোজা, সিয়াম সাধনা গরিবার আল্লাহ পাক তৌফিক দান গরুক, আমিন।